Started 새콤하고 너무 맛있어요 새콤하고 고소해요 되살아니 뺏 quarant 단무지는 짠 치즈가 꽤 짭조되어 있어요 치즈가 꽤 짭짭해요 치즈가 꽤 짭짭해져요 치즈가 아주 짭짭해요 와우 오이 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 고소하고 오이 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 바삭바삭 치즈베리 소고기 시간을 더 많이 주고 싶어요 얇은게 자랑해봤어요 시즌이 와보는 오랫동안 좋아요 와의 참기름이 좀 더 넓게ано요 질질로서 너무 맛있어요 너무 맛있어여 질질로서는 쫄깃쫄깃해요 오징어는 매콤하고 맛있어요 초콜릿이 정말 맛있어요 입안에 넣어서 단단한 맛이에요 입안에 넣어먹으면 맛있어용 대단한 맛 그리고 한입은 좀 더 맛보았어요 이제 먹은 날개가 더 맛있네요 아름다운 날개가 너무 맛있어요 이 날개가 너무 맛있네요 Rogan은 요리가 매우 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 매워서 매우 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 매우맛이에요 달콤한 면과 달콤한 맛이에요 라면은 가슴이 너무 잘 어울려요 라면을 먹어서 맛있게 잘 먹었어요 라면은 매운 맛이에요 라면은 매운 맛이에요 매콤하고 맛있어요 매콤하고 맛있어요 달콤한 소스 매콤한 소스 매콤한 소스 소스 치즈볼에 강해서 마늘이 더 좋아요 치즈볼에 고소한 맛이에요 치즈가 너무 맛있어요 치즈가 너무 맛있어요 달콤한 식감이 좋네요 틀 sniff 어깨 알갚게는 어묵 차가운이네요 치즈소즈소스 이낙지않게 맛을 볼게요 저는 치즈소스도 부족해서 이번엔 오리지널 한입에 찍어먹어먹어요 오리지널 한입에 찍어먹는다 오리지널 한입에 찍어먹는다 바삭해요 쫀득쫀득 쫀득쫀득 팽이버섯 이 바삭바삭한 느낌이에요 나름은 너무 매워요 저의 바삭바삭한 맛이에요 저의 바삭바삭한 맛이에요 단무지는 나머지 맛이에요 추억에 있는 백색이 매운 것 같아요 이거 좀 더 맛있네요 단무지는 달콤하고 부드러워요 호박이 너무 맛있어요 맛은 너무 달콤해요 예방 오줌에 설탕이 있어요 저는 다 먹어야지만 너무 맛있어요 인도네시아가 아주 좋아요 저는 치킨을 먹어야겠어요 치킨이 너무 좋아요 치킨을 먹어볼게요 치즈소스 치즈소스 치즈소스가 잘 어울려요 소스는 정말 맛있어요 식감이 좋아요 너무 맛있어요 달콤하고 달콤하고 맛있어요 달콤하고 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 달콤해요 쫄깃쫄깃 아삭한 맛 쫄깃쫄깃 치즈가 아주 잘 어울려요 치즈가 아주 잘 어울려요 치즈가 아주 질어요 치즈가 아주 달콤하고 맛있어요 치즈가 너무 맛있어요 치즈가 아주 맛있어요 반죽이 질겨요 양념이 좀 더 맛있어요 바삭한 양념은 좀 더 맛있어요 바삭한 양념이 너무 좋아요 저는 양념이 더 맛있었어요 나무는 마늘에 넣었어요 시원한 맛은 정말 맛있어요 맛은 매콤하고 맛있어요 청양고추 이 맛은 매콤해요 이 맛은 매콤하고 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 매콤해요 양념장은 매콤하고 맛있게 잘 먹었어요 약간의 맛을 만들어볼까요? 입안에 넣어서 너무 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어요 맛은 많이 먹음 엄청 달콤하고 맛있어요 이건 마늘의 한입에 있는 맛이에요 예쁘게 잘 어울려요 마늘은 가득하고 맛있어요 마늘은 달콤한 맛이에요 오징어 단무지 오징어 오징어 또 다른 식감이 좋아요 저는 이렇게 계란을 먹어야만 먹으면 더 맛있어요 굳이 고소해요 계란과는 매우 맛있네요 너무 맵고 맛있어요 그리고 딸기의 양념은 매우 맛있네요 화면이 너무 좋아요 이번엔 깨끗한 맛이에요 이건 깨끗한 맛이에요 너무 맛있어서 맛있네요 안녕하세요! 다음 영상에서 만나요.